다음은 인천공항과 제주공항의 요일별 평균 수송 현황을 나타낸 자료이다. 자료를 분석한 내용으로 옳지 않은 것은 무엇이냐 하고 이제 이 표가 하나 나오고요. 밑에는 이제 보기가 선지가 나오게 되어 있죠. 자, 보시면은 정답은 2번입니다. 인천공항과 제주공항 모두 운항 편수에 비례하여 여객수가 증가한다라고 말하고 있는데요. 인천공항 같은 경우에 보면은 이 목금토에 운항 편수는 감소하고 있지만 여객수는 증가하고 있다는 걸 볼 수 있죠. 그래서 비례하고 있다, 맞지가 않고요. 비례하는 부분이 있고 또 비례하지 않는 부분이 있다 이렇게 보시면 될 것 같습니다. 네, 다음은 21번입니다.